นี่ก็เป็นภาพกวางป่าเพิ่นกินหญ้า กวางป่ากินหญ้าอยู่บริเวณพื้นที่ของเสี่ยมวล บ้านโคกสะอาด ตำบลท่าตาด อำเภอเต่างอยเด้ อันนี้คือเป็นกวางตัวแม่ได้ทั้งหมดนี่ นี่คือกวางตัวแม่ กวางตัวผู้มีตัวเดียวนะ พุ้นคือกวางตัวผู้เด้ มีเขายาวตัวเดียว นี่คือกวางตัวผู้นะ ตอนแลงตอนค่ำนี้พาเบิ่งกวาง อยู่บริเวณป่ากุง บ้านโคกสะอาด ตำบลท่าตาดเลย ใกล้ๆ กับพญาเต่างอยนี่ จากพญาเต่างอยนี่มานี่ก็ประมาณ 5 หลักกิโลเด้ ไผอยากเบิ่งก็มาเบิ่งได้อยู่เนาะ มีอันสวนสัตว์สวนกวางได้ หม่องนี้เขาเจ้าเลี้ยงมาหลายปีได้นี่ กวางป่า อยู่บริเวณบ้านโคกสะอาด ตำบลท่าตาดนี่ มีกวางป่าหลายตัวอยู่เด้ มีทั้งตัวน้อยแล้วก็ตัวใหญ่ว่าแม่นนี่ ตัวใหญ่นี่ก็เป็นตัวผู้เด้ ตัวใหญ่นี่ แต่ตัวเมียอยู่นี่ก็มีแต่ตัวใหญ่กับตัวเมีย นี่ก็ตัวใหญ่ได้ มีตัวหนึ่งใหญ่กว่าหมู่ได้นี่ นี่นะเป็นภาพของกวางมะ กวางเพิ่นกินหญ้าได้ กวางกินหญ้า อยู่บริเวณป่ากุง บ้านโคกสะอาด ตำบลท่าตาด อำเภอเต่างอย นานแล้วบ่ได้มาถ่ายเอากวางมาให้เพื่อนๆ ได้เบิ่งได้ชมเนาะนี่ นี่คือกวางกินหญ้านะนี่ กวางป่าที่เขาเจ้าเลี้ยงไว้หลายปีแล้วนะนี่ ส่วนนี้เพิ่นก็พากันกินหญ้าได้นี่ ถ้าไปใกล้ยามหมากกะบก กินหมากกะบกได้กวางนี่ แล้วก็ฮ้องดังจะได้ เวลาเพิ่นฮ้องดังจะได้กวางนี่ กวางป่าบ้านโคกสะอาด กวางเสี่ยมวลนี่ ยามมันฮ้อง ฮ้องดังจะได้ ตัวน้อยๆ แต่ฮ้องดังได้ เสียงดังก้องประตูว่าไงนี่ นี่คือเป็นภาพกวางป่า เพิ่นกินหญ้าอยู่บริเวณสวนของเสี่ยมวลได้ บ้านโคกสะอาด ตำบลท่าตาด นี่แหละคือกวางป่าเพิ่นกินหญ้าแล้วนี่